الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޞަޙާބީއަކު ވަޑައިގެން ޝަކުވާ ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނަޔަށް ގާތްތިމާގެ ބަޔަކު ވެޔޭ، އެމީހުންނާ ތިމަންނަ ގުޅުން ގާއިމް ކުރަމޭ، އެހެނެއްކަމަކު އެބައިމީހުން ތިމަންނަޔާ ގުޅުން ކަނޑާލޭ. ތިމަންނަ އެމީހުންނަށް ހެޔޮކޮށް ހިތަމޭ، އެމީހުންނަށް އަޅާލަމޭ، އެހެނެއްކަމަކު އެބައިމީހުން ތިމަންނަޔަކަށް އެއްވެސް ވަރަކަށް އަޅައެއް ނުލޭ، ތިމަންނަޔާ މެދުގަ ފަރުވާކުޑަ ކުރެޔޭ. ތިމަންނަ އެމީހުންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރަމޭ، އެހެނެއްކަމަކު އެމީހުން ތިމަންނަޔާ މެދުގަ ވަރަށް ގޯސްކޮށޭ ކަންތައް ކުރަނީ. އާދެ، މި ޝަކުވާ ދެންނެވީމަ، މީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންގެ ފަރާތުން ވެސް އަންނަ ޝަކުވާއެއް. ތިމަންނަ އެމީހުންނަށް ވަރަށް ހެޔޮކޮށް ކަންތައް ކުރަމޭ، އެކަމަކު އެމީހުން ތިމަންނަޔަށް ގުޅުން ކަނޑާލަނީ، ތިމަންނަޔަށް ވަރަށް ގޯސްކޮށޭ ކަންތައް ކުރަނީ. ތިމަންނަ ޖެހޭނެ ކޮންމެހެން އެމީހުންނަށް ހެޔޮކޮށް ހިތަން. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޞަޙާބީއަށް ދެއްވި އިރުޝާދު. އެކަލޭގެފާނު އިރުޝާދު ދެއްވީ، އެމީހުން ކަންތައް ކުރާ ގޮތަށް އެމީހުންނާ މެދުގަ ކަންތައް ކުރުމަށްތޯ، އެމީހުންނާ ވެސް ގުޅުން ކަނޑާލުމަށްތޯ، ނުވަތަ އޭނަ އެ ކަންތައް ކުރަމުން ދިޔަ ގޮތަށް ކުރިއަށް ގެންދިޔުމަށްތޯ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނަ އެ ކުރަމުން ދިޔަ ކަންތައްތަކުގެ ރަނގަޅުކަން ބަޔާން ކުރައްވާ، ނުވަތަ އެކަމުގެ އޭނަ ދެމިހުރުމުގެ ފައިދާ ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވާފަވޭ، ތިބާ ތިގޮތުގަ ކުރިއަށް، އޭގެ މުރާދަކީ، އެ ބަސްފުޅުގެ މުރާދަކަށް އަންނަނީ، ތިބާ ތި ކުރާ ކަންތައްތަކުގެ ސަބަބުން އެމީހުންނަށްވުރެ ހެޔޮކަމުގަ ތިބާ ކުރިއަރާ ގޮސްފިއޭ. އަދި އެމީހުން އެ ކުރާ، ތިބާޔާ މެދުގަ އެ ކުރާ ނުބައި ކަންތައްތަކެއްގެ ސަބަބުން އޭގެ ފާފަވެރިކަން އެބައިމީހުން އުފުލާނެ. އެއަށްފަހުގަ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ولا يزال معك عليهم من الله ظهير ما دمت على ذلك. ތިބާ ތި ގޮތުގަ ސާބިތު ހުރެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ތިބާޔަށް ގަދަކަން ދެއްވާ، ތިބާޔަށް މަދަދުވެރިވާނެ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. އަދި މީން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަޅުގަނޑުމެން ގާތްތިމާކަމުގެ ގުޅުން ދަމަހައްޓަން މިޖެހެނީ ކޮންމެހެން އެމީހުން އެ ގާތްތިމާގެ އަހުލުވެރިން އަޅުގަނޑުމެންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރާތީކީ ނޫންކަން. ގޯސްކޮށް ކަންތައް ކުރިޔަސް އެމީހުންނާ މެދުގަ އަޅުގަނޑުމެން ޖެހެނީ ރަނގަޅަށްކަން ކަންތައް ކުރަން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ليس الواصل بالمكافئ. ހަގީގަތުގަ ގާތްތިމާކަމުގެ ގުޅުން ދެމެހެއްޓުމަކީ، ނުވަތަ އެ ގުޅުން ގާއިމުކުރުމަކީ އެއީ، އެމީހުން ތިބާޔާ މެދުގަ ރަނގަޅަށް ކަންތައް ކުރާތީ، އެގޮތަށް ތިބާ ރަނގަޅަށް އެމީހުންނާ މެދުގަ ކަންތައް ކުރުމެއް ނޫނޭ. އެއް ނޫނޭ ހަމައެކަނި ތިބާ ހެޔޮކޮށް އެމީހުންނާ މެދުގަ ނުވަތަ ގާތްތިމާކަމުގެ ގުޅުން ގާއިމުކުރުމަކީ. ولكن الواصل الذي إذا قطعت رحمه وصلها. އެހެނެއްކަމަކު، ހަގީގަތުގަ ގާތްތިމާކަމުގެ ގުޅުން ދެމެހެއްޓުމަކީ ނުވަތަ އެ ގުޅުން ގާއިމުކުރުމަކީ އެއީ، އެމީހުން ތިބާޔާ މެދުގަ ގޯސްކޮށް ކަންތައް ކުރިޔަސް ނުވަތަ ތިބާޔާ މެދުގަ ތިބާޔާ ގުޅުން ކަނޑާލި ކަމުގަ ވިޔަސް ތިބާ އެމީހުންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރުމެއް. އާދެ، އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ އަހުލުވެރިން އަޅުގަނޑުމެންނާ މެދުގަ ގޯސްކޮށް ކަންތައް ކުރިޔަސް އަބަދުވެސް އެމީހުންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރާ ބަޔަކު ކަމުގަ ވާންޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދަ މީހުންނަށް އުފާވެރި ޚަބަރު ދެއްވަމުން ޙަދީޘް ކުރައްވާ އަންގަވަނީ، من سره أن يبسط له في رزقه وينسأ له في أثره فليصل رحمه. ފަހެ އެމީހެއްގެ ރިޒުޤު ތަނަވަސްވުމަށް އެދޭ މީހާ، އަދި އެމީހަކަށް ލިބޭ މުދާ ފައިސާވެރިކަން އިތުރުވާން އެދޭ މީހާ، އަދި އޭނަ ކުރަންޖެހޭ ހަރަދުތައް މަދުވެ، އެ މުދަލުގެ ބަރަކާތް ހާސިލުވާން އެދޭ މީހާ، އަދި وينسأ له في أثره، އޭނާގެ އުމުރުގަ ބަރަކާތް ހާސިލުވާން އެދޭ މީހާ، އޭނާގެ އުމުރު ދިގުވާން އެދޭ މީހާ، فليصل رحمه، ފަހެ އޭނާ ގާތްތިމާކަމުގެ ގުޅުން ގާއިމުކުރާ ހުށިކަމޭ، އެ ގުޅުން ދަމަހައްޓާ ހުށިކަމޭ.